గైస్ ఈ రోజు అయితే నేను సాంగ్స్ ఉందామని చెప్పేసి మా ఫ్రెండ్ గారి దగ్గర నుంచి నాయిస్ బోట్ అయితే తీసుకున్నాను. సో సాంగ్స్ ఉందామని చెప్పేసి దాన్ని తీస్తుంటే అనుకోకుండా డ్యామేజ్ అయితే అయింది. ఏమైందని అడిగితే ఇలా రోడ్డు మీద వెళ్తున్నప్పుడు పడిపోయిందని చెప్పాడు. సరేలే నేనైనా ఈ బోట్ ని రిపేరింగ్ చేసి వాడికి వచ్చిన సర్ప్రైజ్ కింద ఇద్దామని చెప్పేసి ఈ బోట్ యొక్క పార్ట్ ని ఓపెన్ చేసి ఏదైనా వేరే పార్ట్ అని దొరికిద్దని చెప్పి ఆన్లైన్ లో సెర్చ్ చేశాను. సో ఎంత ఎతికినా సరే నాయిస్ యొక్క బోట్ స్పేర్ పార్ట్స్ అనేవి అసలు దొరకను కూడా దొరకట్లేదు. సరేలే అని చెప్పేసి ఇంకా స్క్రోల్ చేసుకుంటూ వెళ్తుంటే అనుకోకుండా నథింగ్ బోట్స్ అయితే కనిపించినాయి. నథింగ్ బోట్ యొక్క బ్యాక్ సైడ్ డిజైన్ చూడంగానే మన నాయిస్ బోట్ కూడా అదే డిజైన్ ఇద్దాం ఒక ఐడియా వచ్చింది. సో వెంటనే నా దగ్గర ఉన్న గ్లూ గన్నుతో ఈ బోట్ యొక్క బ్యాక్ సైడ్ అయితే గ్లూ అయితే వేసి ప్రాపర్ గా బ్యాక్ సైడ్ మొత్తం కవరింగ్ అయితే చేశాను. ఇంకా ఫైనల్ గా ఎలా ఉండాల్సిన బోట్ ని ఈ నథింగ్ డిజైన్ లో అయితే ఈ మోడల్ అయితే మార్చాను. సేమ్ సెకండ్ బోట్ కూడా దీనిలాగే రెడీ చేసుకుని ఉంచుకున్నాను. బై ది వే చూడడానికి కూడా దీని లుక్ అనేవి చాలా బాగున్నాయి. సరేలే సర్ప్రైజ్ చేద్దాం అని చెప్పేసి మా ఫ్రెండ్ గడికి ఇంకా బోట్స్ అయితే ఇచ్చాను. ఆ ఇవ్వగానే ఫస్ట్ ఆడు షాక్ అయ్యాడు, ఈ వర్క్ అవుతున్నాయి లేవు అని చెప్పి. ఇచ్చిన తర్వాత ఆడ ఆనందానికి హద్దులు లేవు. ముందు ఆ డిజైన్ చూసి ఆడు షాక్ అయిపోయాడు. గైస్ ఇలాంటి సిచ్యువేషన్స్ మీరు ఫేస్ చేసుకోకుండా ఉంటారని చెప్పేసి ట్రిక్ అయితే మీకోసం చేశాను. ఒకవేళ నచ్చితే ఒక లైక్ చేయండి.